มันจะมีผลโล ถ้าเฮา ถ้าบ่ได้นธรรมเอกก็บ่สามารถแต่งตั้งเป๋นเจ้าอาวาสได้อะนะ เพราะว่าระเบียบของเปิ้นต้องจบนักธรรมเอก ถึงจะเป๋นเจ้าอาวาสได้ หรือแต่งตั้งได้นะ อย่างเนี้ย อ่ะ อันนี้ก็เป๋นเรื่องของตางใน ก็ต้องขอขอบใจ๋อนุโมทนา เจ้าของสถานี คลื่นความถี่ 103.50 เมกะเฮิรตซ์ ซึ่งเป๋นสถานีตี้ตุ๊ลุงออกอยู่ แล้วก็สถานีวิทยุเครือข่าย คลื่นสีขาว เพื่อจาวประชาแหมหลายๆ สถานี ต้องขอขอบใจ๋อนุโมทนาเจ้าของสถานีทุกสถานีเนาะ ตี้ได้ก็เอาสัญญาณไปหื้อแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น ก็บ่อั้นมันส่งไปบ่เถิงเนาะ มันข้ามจังหวัดข้ามอำเภออย่างไปอะ มันไก๋ เปิ้นก็ถ่ายทอดกั๋นไปเรื่อยๆ นี่ ก็ฮับฟังได้ในเวลานี้ ตั้งแต่ 2 ทุ่ม 15 นาทีไปโดยประมาณ ไปจ๋นเถิง 4 ทุ่มเนาะ 10 โมง เป๋นเวลาประมาณสัก 2 ชั่วโมงนี่เนาะ บางทีก็ชั่วโมงป๋ายแก่ๆ แล้วแต่ เอา ต่อไปเฮาก็มาเข้ารายก๋าน รายก๋านประทีปธรรมเนี่ย วันนี้ได้นำเอาภาษิตในธรรมบทขุททกนิกาย มาเล่าอู้สู่กั๋นฟัง เป๋นภาษาบาลีว่า เป๋นหยังก็ตี้กี้ว่าตะกี้ เป๋นภาษาบาลีว่า ธัมมปีติสุขัง เสติ ผู้มีปีติในธรรมย่อมอยู่เป๋นสุข นี่น้อง ปีติ แปลต๋ามรูปศัพท์ก็ว่าความอิ่มใจ๋ เหมือนกับเฮาได้ของอะหยังตี้เฮาต้องก๋านมาแล้ว ดีอกดีใจ๋ อิ่มอกอิ่มใจ๋นั่นแหละเนาะ ความอิ่มใจ๋มันเป๋นจาใดก็ ต้านผู้ใดมีความอิ่มใจ๋ก็จะฮู้ คนตี้บ่เกยอิ่มใจ๋ก็บ่ฮู้ว่าความอิ่มใจ๋มันเป๋นจาใดเนาะ ปีตินั้นมันมีสองอย่าง อย่างนึ่งก็เรียกว่าปีติแบบธรรมดา ปีติแบบธรรมดาเนี่ย มันเป๋นจาใด ปีติแบบธรรมดาก็คือปีติอันเกิดขึ้นจากบุคคลผู้ประพฤติธรรมขั้นโลกิยะ กำว่าโลกิยะคือขั้นโลกเนาะ คือยังเกี่ยวข้องอยู่กับโลกนี้อยู่อี้นะ ยังอยู่ในโลกนี้อยู่ จิตยังบ่ป๊นจากโลกิยะโลกนี้ไปเตื้อ เกี่ยวข้องกั๋นอยู่ อยู่ในโลกนี้อยู่นะ แล้วพอได้ยินได้ฟังธรรม ก็เกิดซาบซึ้ง เกิดปีติขึ้น อย่างกับญาติโยมตังหลายก่ำลังฟังตุ๊ลุงอู้ธรรมะนี่เนาะ ส่งกระแสจิตไปต๋ามธรรมะนี่ เกิดอิ่มอกอิ่มใจ๋ เข้าอกเข้าใจ๋ ดีอกดีใจ๋อี้นะเนี่ย นะ เปิ้นเรียกว่าซาบซึ้ง ซึ่งในรสของพระธรรม ก็เลยเกิดปีตินั้น อันนี้เปิ้นเรียกว่าเป๋นปีติธรรมดา ปีติ ปีติธรรมดา ตี้มันธรรมดา เพราะว่ามันเกี่ยวข้องกับโลกอยู่ จิตเฮายังบ่ป๊นจากโลกนี้เตื้อ ส่วนแถมปีตินึ่งนั้น ก็คือบุคคลผู้ประพฤติธรรม ประพฤติธรรมด้วยก๋านรักษาศีล เจริญเมตตาภาวนา ฟังเทศน์ฟังธรรม จ๋ำศีลภาวนา อี้เนาะ ไปนั่งกรรมฐาน บ่ว่าจะเป๋นสมถกรรมฐาน วิปัสสนากรรมฐาน อะหยังก็แล้วแต่ แต่โดยเฉพาะอย่างยิ่งก็คือ วิปัสสนากรรมฐาน เพราะว่าวิปัสสนากรรมฐานนี่มันป๊นจากโลกนี้ไปละ ป๊นจากโลก ป๊นจากโลกิยะนี่ เป๋นโลกุตตระ โลกุตตระนะ คือเป๋นพระโสดาบัน พระสกทาคามี พระอนาคามี หรือพระอรหันต์เนี่ยเนาะ ตี้เรียกว่าอริยบุคคลเนี่ย บุคคลผู้ประเสริฐนี่นะ ก็เกิดปีติในจิตของตนเอง ตี้ได้ปฏิบัติธรรม นี่เนาะ เกิดปีตินั้นขึ้นมา จิตหลุดป๊นจากโลกิยะ เข้ามาสู่โลกุตตระ อันนี้เปิ้นเรียกว่าปีติจั๊นสูง จั๊นสูงนะ ผู้ตี้จะมีปีติจากโลกุตตระนั้นก็เป๋นปีติตี้อิ่มใจ๋ในรสพระธรรมนะ อิ่มอกอิ่มใจ๋ในรสพระธรรมอยู่ตลอดเวลา นี่เนาะ อยู่เป๋นสุขตลอดเวลา บ่มีตุ๊กข์อะนะ อยู่เป๋นสุขตลอดเวลา ปราศจากกิเลส กิเลสก็บ่มีเลย ความโลภ ความโกรธ ความหลง กามฉันทะ อะหยังก็บ่มี นะ ละสังโยชน์อะหยังได้หมด กิเลสอย่างหยาบก็บ่มีอะ กิเลสอย่างก๋างก็บ่มีอะ กิเลสอย่างสูงนี่ก็ป๊นก่อนเป๋นพระอรหันต์เนาะ ย่อมได้ฮับผลแห่งก๋านปฏิบัตินั้นนะ ได้ฮับผลแห่งก๋านปฏิบัตินั้น คือมีความสุขทั้งในโลกนี้และก็โลกหน้านะ สำหรับปีติจั๊นสูงเนี่ย มันมีความสุขทั้งตี้อยู่ในโลกนี้ และต๋ายไป ไปสู่โลกหน้าแถม นี่เนาะ ตราบใดตี้ยังบ่สำเร็จเป๋นพระอรหันต์เนี่ย มันก็ต้องได้ไปเกิดไปหยังอยู่ แต่ถ้าเป๋นพระอรหันต์เนี่ยบ่ได้ละ หมดจาติเกิด เนาะ อันนี้มันเป๋นธรรมตี้ลึกซึ้งเนาะ ต้องไปศึกษา เฮียนฮู้ เถิงจะฮู้ เถิงจะเข้าใจ๋เนาะ อันเนี้ยเปิ้นเรียกว่าผู้มีปีติในธรรมเนี่ย จิตใจ๋มันจะเป๋นสุข โอ้ หยังมาม่วน หยังมาสุขอกสุขใจ๋อะเนาะ อย่างญาติโยมฟังเทศน์ฟังธรรมนี่ โอ้ย สุขอกสุขใจ๋ เต็มอกเต็มใจ๋ เข้าใจ๋ดี แล้วก็จะบ่ ฮู้อย่างอี้แล้วก็ตึงบ่ทำบาปทำกรรมเยียะหยังแหมเมาะ แต่ก่อนเกยด่าว่าลูกหลาน ต่อไปนี้ได้ฟังธรรมอิ่มอกอิ่มใจ๋ จะบ่ด่าใผแล้ว เนาะ จะบ่เกียดหื้อใผแล้วอี้น่ะ เออ อันนั้นเกิดความปีติ เนาะ จะบ่เล่าหน้าจ๋าขวัญใผอะ ใผว่าหยังหื้อก็ตึงบ่เอาหูหนาต๋าใส่ จ้างเขาจ้างมัน จิตใจ๋เฮาสบายเป๋นสุขแหอย่าง เฮาบ่พลอยเป๋นตุ๊กข์กับเขา อี้เนาะ เออ นี่แหละ เนาะ เปิ้นเรียกว่ามันเป๋นสุขอะ เ ป๋นสุขจาใดก็ คนบ่เป๋นสุขบ่ฮู้เนาะ คนตี้ได้เป๋นสุขแล้ว นั่นแหละถึงจะฮู้ว่ามันสุขอย่างใดอะนะ เนาะ เนี่ย ผู้ประพฤติธรรมย่อมอยู่เป๋นสุขเนี่ยเนาะ มันอยู่เป๋นสุข มันก็เกิดปีติก่ะ มันอยู่เป๋นสุข เพราะเป๋นผู้อยู่ด้วยความสำรวมนะ ก๋าย วาจ๋า ใจ๋ ปราศจากกิเลสเครื่องทำใจ๋หื้อเศร้าหมอง แล้วก็อยู่ด้วยความบ่ประมาทนะ อยู่ด้วยความบ่ประมาท ก็ด้วยอานิสงส์แห่งก๋านประพฤติธรรมนั่นแหละ ย่อมได้รับผลแห่งก๋านประพฤตินั้น ก็คือความสบายก๋าย สบายวาจ๋า สบายใจ๋อะ ซึ่งก็เป๋นความสุขตี้ดีเนาะ ความสุขบางอย่างมันสุขประเดี๋ยวประดาว ก็เดี๋ยวมันก็หายไป แต่ความสุขอันนี้มันอยู่ยืดยาวนานนะ นะ ทุกขติง คัจฉติ ธัมมจารี เนี่ย ผู้ประพฤติธรรมย่อมไม่ไปสู่ทุกขติ นี่ ผู้ใดประพฤติธรรมนะ ฮับประตู๋อบายตังสี่ มีนรกเป๋นต้น บ่ได้ไป แต่ต้องปฏิบัติจริงๆ นะ บ่ใจ้กำหลุด กำหลุดนะ กำได้แล้วกำแน่นๆ บ่หื้อมันหลุด ทำความดีตลอด จิตใจ๋ปกติอยู่เป๋นสุขตลอด บ่มีความตุ๊กข์ จิตใจ๋สบายสบาย บ่ขุ่นบ่มัว เนี่ย นะ ผู้ประพฤติธรรมนั้น มันก็เป๋นสุขอยู่ในธรรมตี้ประพฤตินั้น สุขอกสุขใจ๋ สบายอกสบายใจ๋ บ่ได้ว่าอะหยังหื้อใผ บ่ได้ทะเลาะเบาะแว้งผิดเถียงใผ บ่เกียดอะหยังหื้อใผ นี่ เป๋นสุขอย่างเนี้ย เป๋นสุขในธรรม ธรรมตี้ประพฤติปฏิบัติ เช่นอย่างเฮามีความสุขในก๋านมีเมตต๋า เอื้อเฟื้อเผื่อแผ่หื้อแก่ผู้อื่นนี่เนาะ เฮาก็เป๋นสุขนี่นะ อย่างเนี้ย เปิ้นถึงเรียกว่าผู้ประพฤติธรรมย่อมเป๋นสุข ผู้ประพฤติธรรมย่อมไม่ไปสู่ทุกขติ นี่ กำว่าทุกขติเนาะ แปลว่าหยัง หมายความว่าจาใด ทุกขติ ก็หมายถึงอบายภูมิตังสี่นะ ก็คือบ่สบายตังสี่อะ อบาย อบายแปลว่าไม่สบาย ภูมิก็คือตี้ไปเกิด มันบ่สบาย ก็คือนรก นรก นรก เปรต อสุรกาย และสัตว์เดรัจฉาน อันเนี้ย อบาย ใผปรารถนาไปนรกพ่อง บ่มีใผ แต่เฮาบ่ปรารถนา แต่มันไปอะ อะหยังปาไป ก็ความประพฤติบ่เป๋นธรรมนั่นกะ มีกิเลสนักหนาปาป้านนั่นกะ ปาไปอะ นะ ขี้โลภโมโทสันก็ไปเป๋นเปรตอะ แล้วก็ประพฤติผิดทำนองคองธรรมอะหยังต่างๆ หันตรงกั๋นข้าม ดีว่าบ่ดี บุญว่าบาป อะหยังทำนองนี้ เสร็จแล้วก็ไปเกิดเป๋นอสุรกาย ไปเกิดเป๋นสัตว์เดรัจฉาน คือบ่มีสติปัญญา บ่มีหยัง เนี่ย ทุคติอะ มันเป๋นตุ๊กข์อย่างเนี้ยนะ ต้านตังหลายคงจะฮู้หันมาแล้ว ฮู้หันตี้เปิ้นทำเป๋นรูปเป๋นหยังต่างๆ เป๋นบุคลาธิษฐานตี้เฮาไปฮู้ไปหันแล้วก็กึ๊ดสะท้อนย้อนมา ว่าถ้าคนเฮาประพฤติอย่างอี้ มันก็จะต้องเกิดมาเป๋นอย่างอี้ อย่างนี้ นี่นะ เนี่ย ทุคติเนี่ย มันเป๋นสถานตี้บุคคลผู้ทำบาปทำกรรมชั่วนะ ทำบาปทำกรรมชั่ว ทำบ่ดีนั่นแหละ มันก็ เฮาบ่ใค่ได้ มันก็จะต้องได้อะนะ เฮาบ่ใค่ได้ แต่มันจะต้องได้ มันเป๋นไปต๋ามพฤติกรรม ต๋ามกรรมของเฮานั่นแหละนะ เพราะฉะนั้น เฮาจะได้ไปทำบาปทำกรรมโดยเด็ดขาดเลย เว้นได้เว้น ถ้าเว้นบ่ได้ลอ เว้นบ่ได้ก็ต้องเว้นอะ ก็เปิ้นหื้อเว้นอะ แล้วตั๋วเว้นบ่ได้จาใด เปิ้นหื้อเว้น ตั๋วเว้นบ่ได้ก็ไปแหมตางก่ะเนาะ ไปอบายปู้นก่ะ อบายไม่สบายอะ เนี่ย สำหรับผู้ตี้ประพฤติธรรมแบบสุจริตนี่นะ จะบ่ได้ไปเลยทุคตินี่ เพราะว่าเฮาได้ประพฤติธรรมดีแล้วเนี่ย เฮาก็ย่อมมีความสุขก๋ายสุขใจ๋ และเฮาก็หวังว่าเวลาเฮาต๋ายไป เฮาจะต้องได้ไปสู่สุคติ สุคติก็คือภพภูมิตี้เป๋นสุข เป๋นสุขอย่างใดอะ ก็ถ้าเฮาเกิดเป๋นมนุษย์นี่ เฮามีความสุขเนี่ย มันสุขอย่างใดอะ มนุษย์สมบัติอะ ถ้าไปเกิดเป๋นเตวบุตรเตวดาแหมก็สวรรค์สมบัติอะ อันนั้นความสุขอะ สุขสุดยอดโดยบ่มีตุ๊กข์แหม ต่อไปก็คือนิพพานสมบัติอะ ตัดกิเลสตัณหา ตัดกรรม ตัดหยังหมด บ่มีเชื้อตี้จะไปเกิดต่อไปแถมนะ เข้าสู่นิพพานเนี่ย หมดกิเลสอะ บางคนนี่ เฮาจวนไปนิพพานนี่ ลุกลี้หัวมนแคว่ดอะ เออ บ่ไป มันจะได้บ่ไป มันบ่ได้เกิด เพราะว่าอยากจะเกิดอยู่ มันม่วนอยู่ อยู่ในมนุษย์ก็ม่วน อยู่สวรรค์ก็ม่วนอยู่ กิเลสยังมีอยู่ บ่อยากจะเข้าสู่นิพพาน นี่เนาะ ก็บ่เป๋นหยัง แต่ขอหื้อทำดีละ บ่เถิงกับว่าหมดกิเลสอะ ขอหื้อมันมีกิเลสเหียส่วน มีคุณงามความดี มีสวรรค์สองส่วน ก็แล้วกั๋นเนาะ ถ้ามีอบายสองส่วนนี่บ่ไหวเน่อ มีสวรรค์ส่วนเดียวเองนะ ปู๊ดตื่น ค้าขายไม่มีกำไร นี่เนาะ เป๋นอย่างนั้นเนาะ อันนี้ก็คงจะพอเข้าใจ๋นะ เนาะ ก็ว่าจะใด ใผเข้าใจ๋พ่องหรือบ่เข้าใจ๋ เนี่ย เรื่องของ ความปีติ ปีติในธรรมอยู่เป๋นสุข ถ้าปีติในบาปนี่จะอยู่เป๋นสุขนี่บ่ได้นะ บ่เป๋นนะ ปีติในบาป อยู่เป๋นตุ๊กข์ มันจะอยู่เป๋นสุขนะเนาะ ก็บาปกรรมเอี้ย ทำบาปทำกรรมเอี้ยเนาะ ฆ่าสัตว์ตัดจีวิต ลักของเปิ้นเอี้ย อะหยังต่างๆ ประพฤติผิดในกาม จุหลอกลวงพราง ดื่มสุรายาเมาเอี้ย มันจะ บางคนว่า โอ้ ตุ๊ลุงดื่มสุรายาเมามันเป๋นสุขอี้หลอ เมาม่วนอี้นี่ เออ อันนั้นมันเป๋นม่วนโลกียะ เออ ม่วนตี้เกี่ยวข้องอยู่กับโลกอยู่ เออ ถ้าเฮาดื่มเฮากิ๋น เฮาม่วนเฮาเมาแล้วเฮาบ่ไปเดือดร้อนฮ้อนใจ๋ใผนี่ มันก็ดีอยู่นะ เราทำเอง เราผิดเอง เราไม่ให้ลูกเมีย หรือครอบครัวเดือดร้อน หรือมีความผิดกับเราไปด้วย เห็นเนาะ อย่างนี้มันก็ยังแควน ยังแควน แต่บ่หื้อมันผิดบ่ได้ เพราะมันเป๋นข้อเว้นและเฮาบ่เว้น นะ เฮาก็จะต้องได้รับผลของกรรมอันเกิดขึ้นจากก๋านกระตำของเฮาเหมือนกั๋นเนาะ เนี่ย ทางพุทธศาสนาเนี่ย พระพุทธเจ้าท่านก็สอนเกี่ยวกับเรื่องกรรมเรื่องอย่างเนี้ยเป๋นสำคัญนะ คนเฮาถ้ามันบ่ประมาทเหียอย่างนี้นะ มันก็ดี แต่ว่าบ่ประมาทอย่างเดียวแล้วโดยตี้บ่เยียะบ่ทำอะหยังนี่ก็บ่ใจ้นะ คือในเมื่อเฮาบ่ประมาท เฮาก็ทำคุณงามความดีนั่นแหละ ถ้ามัวเมาประมาทก็คือทำบ่ดีอะ นั่นแหละเนาะ มันก็มีเท่านั้นอะ อย่างนั้นอะ อย่างอื่นก็บ่มีอะ อันนี้ก็คงจะเข้าใจ๋ ธรรมปีติสุขังเสติ ผู้มีปีติในธรรมนั้นย่อมอยู่เป็นสุข ธรรมจารีสุขังเสติ ผู้ประพฤติธรรมก็ย่อมอยู่เป็นสุข เนี่ย ธัมโมหะเว รักขติ ธรรมจารี ธรรมแลย่อมรักษาผู้ประพฤติธรรม นะทุกขติง คัจฉติ ธรรมจารี เนี่ย ผู้ประพฤติธรรมย่อมไม่ไปสู่ทุกขติ ผู้ประพฤติธรรมนี่ย่อมไปสู่สุขตินะ ไม่ได้ไปทุกขติ อันนี้แหละก็คือ ถ้าผู้ใดบ่มัวเมาประมาท ก็ย่อมจะได้รับผลตอบแทนที่ดี จิตใจ๋ก็อยู่เป๋นสุข บ่วุ่นวาย เถิงมีกิเลสก็มีน้อยๆ มีบ่นัก มันก็ยังดีอยู่ บางคนมันกิเลสนักกิเลสหนา มีปัญหาเยอะ ปัญหาภายในครอบครัวยังบ่ปอ ยังเป๋นปัญหาสังคม อะหยังแถมอีก เนี่ยคือมันกิเลสนักอะ นะ กิเลสนัก ตุ๊กข์นัก เดือดร้อนนัก ปัญหานัก อย่าทำให้มันเป๋นปัญหาอะ คนเฮาถ้าอยู่คนเดียว ปัญหามันก็น้อยๆ แต่ถ้าอยู่กั๋นสองคนขึ้นไปหลายๆ นักๆ นี่ปัญหาเยอะเลยนะ ปัญหาสะปะ ปัญหามันเกิดขึ้น เฮาก็ต้องฮู้จักแก้ไข อย่าไปปล่อยหื้อปัญหามันหมักหมมทับถมดองอยู่หั้น แก้ได้ก็แก้ไป แก้ในทางตี้ถูกตี้ชอบตี้ควรนะ บ่ใจ้แก้ไปในทางตี้บ่ถูก อย่างตี้เขาลงทีวีเนาะ กุ้มใจ๋ จดเหล้าติ๊กๆ ดื่มเหล้าติ๊กๆ กุ้มใจ๋ ปัญหาเยอะ เปื้อจะหื้อมันลืมปัญหา มันบ่ลืม มันฝังอยู่ในจิตในใจ๋หั้นแหละ มันไปลืมได้อย่างใด มันหายชั่วคราว ลืมไปชั่วคราว สุดท้ายมันก็มาหาเหมือนเดิม มีเหมือนเดิม คนเฮามันต้องศึกษาธรรมะนักๆ เยอะๆ แล้วก็เฮาฮู้แล้วสิ่งใดบ่ดี เฮาก็ละทิ้งขว้างไป บ่ต้องเอามา เอาของดีๆ นะเข้ามาใส่ เฮาก็จะมีความสุขอะ ความสุขก็ย่อมจะเกิดขึ้นอะ เพราะเหตุใด ก็เพราะเฮาทำดี ทำอะหยังถูกต้อง ทำชอบอะ อันใดตี้เฮาทำแล้วมันบ่เดือดร้อนแก่ตั๋วเองและผู้อื่น นั่นแหละคือความดี ทำแล้วคนอื่นยกย่องสรรเสริญ บัณฑิตนักปราชญ์ยกย่องสรรเสริญ นั่นคือความดีอะเนาะ ทำแล้วตั๋วเองเป๋นสุข คนอื่นเป๋นสุข นั่นคือความดีอะเนาะ เอาง่ายๆ อย่างเงี้ย ทำอะหยังไปเดือดร้อนตั๋วเอง ไปบ่ปอเดือดร้อนลูกเมีย เดือดร้อนเปื้อนบ้านครอบครัว เดือดร้อนประเทศชาติบ้านเมืองตวยเอี้ย เดือดร้อนเถิงตำรวจทหาร เถิงครู นั่นคือความบ่ดีเนาะ เป๋นตุ๊กข์ เฮาฮู้แล้ว ละทิ้ง ขว้าง บ่เอามา บ่เอา เอาสิ่งตี้ดีๆ สิ่งใดดีตี้หันว่ามันดีนั่นแหละ เอามาประพฤติปฏิบัติ เอามาไว้ประดับจิตประดับใจ๋ บางครั้งกิเลสมันอาจจะแวบมา เฮาก็หื้อมันแวบไป เฮาบ่ฮับเนาะ ของบ่ดีเฮาบ่ฮับ เฮาฮับแต่ของดีๆ เนี่ยนะ อันเนี้ยก็เป๋นคติธรรม หื้อแก่ญาติโยมตังหลาย ได้กึ๊ดได้พิจารณา เฮาดูข่าวดูหยังเนาะ โอ้ ทางทีวีอย่างต่างๆ เหล่านี้ ยังมีอันครอบครัวนึ่ง มีลูกสาว มีลูกบ่าว มีหยังต่างๆ ป้อแม่เป๋นคนร่ำรวยอยู่พอสมควร มีตี้ดินตี้นา ตี้บ้านตี้จอง อู้เงินเป๋น 20-30 ล้านเนี่ย ลูกมันใค่ได้ทรัพย์สมบัติต่างๆ เหล่านั้น กองหื้อป้อแม่ต๋ายก็บ่ต๋ายง่ายๆ อะกะ ก็เลยหาวิธีก๋านน่ะ เอายาเอาหยังมาหื้อเปิ้นกิ๋น เปื้อจะหื้อสติเปิ้นป้ำๆ เป๋อๆ บ่ฮู้สึกตั๋วอีกอะ ทำลายสมองสติหยังเปิ้นไปอะ อย่างเนี้ยนะ แล้วก็เอากระดาษมาหื้อเปิ้นเต็กลายมือ เปิ้นก็บ่ฮู้ บ่าอ้ายอี่น้อย เอาเอกสารมาหื้อเต็กลายมือก็เลยเต็ก ปรากฏว่าอันตี้เต็กนั้นก็คือเต็กยินยอมยกสมบัติมรดกหื้อแก่ลูกคนนั้นคนนี้ คนนี้คนนั้นเนี่ย อันนะ ผลสุดท้ายก็ป้อแม่ก็เกิดโรคภัยไข้เจ็บขึ้น ไปหาหมอ หมอตรวจเลือดตรวจอะหยังร่างก๋าย โอ้ อันนี้มันมีสารพิษอยู่ในร่างก๋าย อย่างนั้นอย่างนี้กะ สอบสวนทวนความ มันมีลูกบ่าวแหมคนเป๋นคนฮู้จักบุญคุณของป้อแม่ บ่ได้หวังทรัพย์สมบัติอะหยังของป้อแม่ บ่ไปยุ่งไปเกี่ยวอะหยัง ก็เลยปาป้อแม่ไปหาหมอ ดูแลผ่อกอย ความมันมาแตกอะหยังต่างๆ สืบสาวราวเรื่องนี่ก็ เต้า ป้อแม่โคตรเกลียด มันจะ ลูกแต๊ๆ มันจะฆ่าป้อฆ่าแม่นี่ เปื้อหวังทรัพย์สมบัตินี่นะ นะ อ่ะ เป๋นไปอย่างเนี้ย ก็ติดคุกติดคอกติดขังติดหยังกั๋นไป ผลสุดท้ายก็บ่ได้ทรัพย์สมบัติอะหยังสักอย่างเนี่ย เปิ้นเรียกว่า โลภมากลาภหายเนาะ ความโลภเข้าครอบงำ ทำหื้อต๋าบอด ทำหื้อหูหนวก ทำหื้อใจ๋ด้าน ทำหื้อสมองเลอะเลือน เนี่ยมันเป๋นอย่างเนี้ย อ่ะ โลกโลกียะ ตราบใดตี้เฮาอยู่โลกียะอย่างอี้นี่ มันตึงมีก้าปัญหา ถ้าเฮาบ่ฮู้เฒ่าฮู้ทัน ฮู้กั๋นฮู้แก้ ป่อยหื้อมันแย่แล้วมันแก้ก็บ่ทันอย่างเนี้ยนะ มันก็เป๋นตุ๊กข์อะ เอาละเนาะ อธิบายขยายความมาพอสมควร ต่อไปคงจะได้เล่านิทานสักเล็กสักน้อยดีกะ แก้ง่อม แก้เหงา แก้งัน มาตาปิตุ อุปัฏฐานัง อ่ะ เอานิทานอะหยังก็ได้ บุรุษมีความเพียรรับจ้าง กิระดังจักได้ฟังมาแต่ก่อนนั้น ยังมีบุรุษรับจ้างคนนึ่ง อยู่ฮิมประตู๋เมืองปาราณสี ตางทิศอุดร ทิศอุดรคือทิศไหน ทิศเหนือเนาะ พยับ แม่นกั๋นเนาะ โส ปุริโส บุรุษผู้นั้นรับจ้างเขาตักน้ำ ฮับจ้างตักน้ำบ่ ตักน้ำสาวน้ำบ่อนะกะ จะใดบ่ฮู้นะ บุรุษผู้นั้นรับจ้างเขาตักน้ำ ได้ทรัพย์ มา ก็จึงนำทรัพย์นั้นไปฝังไว้ตี้ตี๋นก๋ำแปงเมือง โห มาเอาไปฝังนี่หยัง มันกั๋วหายกั๋นเนาะ กั๋วขโมยลัก กั๋วเขามาปล้น เอาไว้ไหนก็บ่ได้ กั๋วหายก็เลยเอาไปฝังไว้ ฝังไว้ตี้ตี๋นก๋ำแปงเมืองว่ะ ส่วนตั๋วมันก็ไปทำตี้อื่นแถมต่อไป โอ้ เอาฝังละไว้หั้น แล้วก็ไปทำงานตี้อื่นต่อไป จ๋นเถิงประตู๋เมืองด้านทักษิณ คือด้านทิศใต้ อ๋อ มันฮับจ้างไปเนาะ สังวาสัง กัปเปสิ บุรุษนั้นก็ได้ภรรยาคนนึ่ง ได้เมียคนนึ่งเนาะ ซ้ำเมียเป๋นคนเข็ญใจ๋ ก็คือคนตุ๊กข์นั่นแหละ ทำก๋านฮับจ้างเลี้ยงจีวิตอยู่ฮิมประตู๋ทิศใต้นั่น นี่ เนี่ยเปิ้นเรียกว่าปุพเพสันนิวาส มันไปปะกั๋นเนาะ มันไปปิ๊งกั๋น ก็เลยเกิดความรักความชอบกั๋นขึ้นเนี่ย ความว่าหญิงนั้น ซ้ำเป๋นภรรยาของบุรุษแถมคน แล้วก็มีทรัพย์กึ่งนึ่งเหมือนกั๋น เอกัสมิง ทิวเส ครั้นอยู่มาเถิงวันเล่นมหรสพ คือเปิ้นจะมีงานก๋านเล่นสวนสนุก มีมวยรำวงลิเก ภาพยนตร์ ดนตรีอะกั๋นเนาะ เหมือนกับเฮาจัดงานปอยหลวงนี่กะ เปิ้นเรียกงานมหรสพอะ ภรรยานั้นจึงถามสามีว่า สามีข้าแต่ท่านผู้เป๋นสามี นะ ชาวพระนครเขาจะเล่นก๋านมหรสพเป๋นตี้สนุกสนานต๋ามกาลสมัย เฮามีทรัพย์บ้างหรือไม่จะได้เล่นกับเขา หมายความว่าเฮามีเงิน พอจะไปเล่นกับเขาได้ก่อ นี่เนาะ สามีจึงว่า ดูกรเจ้าหญิงผู้มีหน้าอันเจริญ ทรัพย์ของเฮานี่มีอยู่กึ่งมาสก อ๋อ มาสกนึ่งเป๋นกี่บาทอะเนาะ ต้องไปดูในพระไตรปิฎกกำอะ 1 บาทกะ แต่เราไม่ได้นำมา